그러면 에어프라이 모드 한번 시작해볼까요? 전부 빗장으로 뭐가 중요한지 하나도 모르겠어 난 oh baby baby I'm gonna fly 높이 더 높이 땅에 감지 못 I'm gonna fly 깊이 더 깊이 내 세상으로 딥로드 떠날래 일단 비행기를 태워 보내 Airplane mode on Gonna lay 감사합니다 여러분. 저희가 오늘 또 이렇게 특별한 코스프레 이벤트를 해봤는데요. 여러분들께도 또 즐거운 추억의 한 장이 또 되지 않았을까라는 생각을 합니다. 여러분 그렇죠? 네. 네 여러분 이제 저희가 내일이랑 모레 또 이제 또 일찍 있습니다. 혹시 못 오신 분 있겠지만 오시는 분들 일찍부터 고생 많을 텐데 저희 또 보러 와주셔서 너무 감사하고 또 내일 또 모레 팬사인회 저희 또 잘해보도록 하겠습니다. 내일 또 모레 방금 거의 플랫폼 내일 또 모레 내일 또 모레 네 여러분 정말 이렇게 불타는曲함께 해주셔서 너무 감사드리고요. 지금까지 세븐이었습니다. 감사합니다. 안녕.